雕塑作品各種各樣，其中銅雕係一種做得保存到長長久久个方式。在彰化芬園有一間鑄造加工廠做翻銅，同當多有名藝術家个作品做成銅雕。逐年盡受人關心个金馬獎个獎座，就係對這搭仔生產出來个。專業个脫蠟鑄造技術，對開發、生產到賣，頭到尾都係在這搭仔做好。負責人劉富祥係高雄美濃个客人，佢帶等家族成員共下打拚个40零年。這當中，識經過疫情同毋景氣這兜困難，還係以穩定還過高品質个技術捱過難關，希望同這恁珍貴个工藝技術當緊下去。用銅器精神做主題，也係一等有名銅雕藝術家余登全个作品，還有用佛像結合布袋戲概念个雕塑家蕭金能个銅雕藝品。同樣，動物還有細人仔做主題，打造溫暖後生風格个余敏慈藝術家。佢兜个作品做得有還較好个呈現，都定著會經過翻銅个製程，乜係為作品加入生命力个關鍵。 在我的創作裡面有很多是小孩子，那小孩子其實是比較調皮，比如說他可能是一隻腳一點點接觸到地面，用銅的話，它的延展性很好，哪怕是一點點，它可以支撐的重量就很多了。 如果沒有了鑄銅工廠幫我們代工，那台灣的很多雕塑家幾乎就是沒辦法生存。就是我們雕塑如果佔20分的話，他們後面真的是沒有這個80分，我們20分絕對沒辦法完成。 毋過，現時在臺灣个翻銅鑄造廠已經緊來緊少了。在彰化縣芬園鄉个這間鑄造廠，受到許多藝術家个肯定。 這個產業其實是非常辛苦的，然後做的人也越來越少，也有聽老闆這樣子講，所以我只能說我現在是非常的幸運。 這間鑄造廠个負責人係對美濃來个劉富祥，對脫蠟鑄造技術做起勢个佢，過去係讀電子科。佢笑等講自家係無照等本旦个科系來尋頭路，無想到煞會進入到藝術个領域當中。 𠊎在民國72年退伍个時節吼，到泰國个頭家，佢想愛起一間做恁仔脫蠟鑄造个工廠，哦，該下就尋著𠊎等，啊，做到今40零年。 毋過，在脫蠟鑄造工廠成立以前，劉富祥同佢兜屋下人係先對藝術品加工混接做起勢，定定仔累積經驗，還加佢兜加工產業都去到中國發展。故所佢兜想，毋當自家開一間脫蠟鑄造工廠。毋過，想愛巧妙事業，並毋係想像个恁簡單。 第一年真係做到當辛苦，差一息輸起來啊。啊，尾後就，𠊎媽媽啦吼，有咧鼓勵𠊎來講，毋會啦，你有認真咧做吼，天公爺會同你𢯭手啦，吼。 一遍又一遍在模仔項膏上水泥孔還過紗布，至少需要上兩到三層有一定个賁度。翻銅个頭一個重要步驟，軟模就完成了。毋過還係有幾多个所在定著愛注意。 困難个地方就講有个東西毋係恁平面，有个就過沉啊底背去个，毋過仰會去做這個，甚至愛有技術。 軟模做好過後，愛進入到硬模个階段，續下來愛做蠟模。灌蠟个過程無恁該，係毋好看工作人員動作係當遽，在這過程愛上三種無共樣溫度个蠟，高溫乜達到140零度，故所操作項愛特別細膩。 因為𠊎个蠟當燒，高度到142度，所以佢个專門燒个一個蠟吼，你在操作時一定愛較注意，你去被碰著一定會受傷。 櫳木做好過後，愛進入到煮熟个步驟，這係等下灌銅做得順序進行个重要關鍵。鑄造廠个資深組長，乜係這步驟重要个角色。 我拿到，我們會先檢視一下前面的關卡，就是它修飾這個分模線跟氣孔，或是有變形的地方，我們要再檢查一次，再注意一下，然後就是再修復一次。 認真灌銅該下溫度當高，仰仔分作品毋會必開來損壞，還愛經過當多遍个溫漿過程。 當然，因為這個耐火材料，毋係像恁仔做恁仔紅毛泥該種个吼，這個耐火材料可以耐過，𠊎這耐差不多1000度。啊，基本上𠊎等做啊熔啊燒啊900零度啦。啊，𠊎銅熔啊1000零度。 接下來，藝術家个作品愛進入到像模仿樣仔个階段，係看著工作人員戴等防護面殼、著等防護衫，在高溫个工廠肚項執行高難度又危險个翻銅製程。同時，這過程對所有个雕塑藝術家來講，係當重要个靈魂步驟，絕對做毋得有任何个問題。 因為失敗有這麼同水跌落地泥吼，佢就輸炸彈樣个，會崩起來个嘛。這嘛當危險。所以𠊎等這操作个時間攏著个消防衣。 除忒愛顧著安全性，銅个原料乜係當重要。在鑄造廠肚項有當大台个銅製零件，這兜銅係對電子零件廢材回收轉來个。重新煉出來个銅水，毋單淨藝術品會升級，乜係作品還較有價值个關鍵。 因為𠊎用恁多擺个銅，就發現到這種銅最好用。啊，𠊎等有特別交代這個輸銅个商人吼，有特別同𠊎尋這種較純个這種銅棒。 有啊，𠊎收過呀。 你做這種成品啊？哦。 在工廠肚項看得著劉富祥个兄弟姊妹還有屋下人，一儕人做一項，共下開啟這項事業。雖然已辛苦，毋過對佢兜來講，逐件藝術家作品完成了，都係佢兜繼續堅持下去个動力。 每隻月𠊎就最少超過10萬呢，10萬藝術家拿作品來看呢，啊，都恁呢完成啊，哦，該種優越感，就是毋對別位來做麼个頭路想到，無該種優越感，優越感真係太合意个呢。 毋過，這條路並毋好行。幾年前堵著个新冠疫情還過關稅這兜問題，佢兜乜已艱辛。毋過，兄弟姊妹當團結，共下捱過个一道難關。 因為恁呢疫情吼，COVID-19嘛吼，過來就關稅嘛，吼，這是影響，對𠊎影響當大。因為藝術家係無這兜典藏个，這兜收藏家來買這東西个時間，相對佢無訂單分𠊎等來生產。 這兄弟一條心呢，真的其利斷金，真實的講，負責个人四兄弟裡做，每個人負責一個部門，哦，做事情一順利嘛。啊，來，每個人攏曉得，每個部門攏曉得咯。哪有需要資源，哪有需要，哪有麼个問題，大人共下解決。 為著愛突破產業个困難，佢兜乜開發各項領域業務，除忒翻銅，佢兜還有一擺特別个經驗係翻金。 毋過𠊎就前幾下年前哦，就做一個藝術家，佢同一間廟設計一個如意吼，啊委託𠊎等去灌一段這個九龍如意嘛吼。當然這擺毋係灌銅，還係灌金个。𠊎等用个170垤999个黃金啊。除忒藝術作品，佢兜乜製作國內國外各種个獎項獎杯，其中一等有名个金馬獎个獎座，乜係佢兜做个。 金馬獎做个時節就民國第40屆个時節，到今這下62屆嘛，所以𠊎做22年，金馬獎个單位也過信任𠊎呢，有20萬年，持續分𠊎來做。 恁呢會著啊？哦，恁呢，哦，恁呢會使哈？切啊。 特別有當講究个傳統技藝需要傳承，劉富祥乜牽成一兜个後生人，提供實習機會開放學校參觀這兜，乜分一兜識在這搭仔實習過个學生仔，在畢業過後轉來做事。乜有對後生做到這下幾下十年經歷个資深員工持續在這打拚，印證這搭仔就像个溫暖个大家庭樣仔。 有時候會覺得說，老闆怎麼有那個膽放給一個才20幾歲的年輕人這樣做？我覺得，哦，那老闆也是相信我啊，我自己也想說，就是認真工作，把事情做到好。 啊，像金馬獎項很多獎項，那很多公共藝術的大作品，都是需要大家有老師的創作，也有我們工廠老闆這樣子，大家就是一部分組織起來，然後看到這個成品，我們覺得說，有東西，這個作品也是從工廠做出去的。 當初做這個有考慮一些收縮的問題嗎？ 有，我做大一點的。 哦，有做大一點的。哦，哇， 一定要做大一點的。 逐件作品會有好个呈現，都愛經過當多擺个溝通同修改。劉富祥乜輒輒拜訪合作个藝術家，像係有名个佛像銅雕藝術家蕭英能先生，兩儕人對合作个盤程成為了好朋友，乜共下打拚為作品加分。 佢發展个這個佛像吼，毋係傳統那種都企啊正正樣个吼。故所佢有幾多恁呢那個飄逸个啦吼，也係不管彩帶也係龍个那種，哦，那種恁呢流線型樣个吼。這個吼，愛做之前吼，佢相當當有設計。啊，當然𠊎兜交分𠊎个時節，𠊎嘛有提參詳講，該愛仰般來切，愛仰般來分割啊吼，到時啊愛仰般組起來。 印證當中意布袋戲開始接觸雕刻領域，藝術家蕭英能除忒會唱，還會做布袋戲。佢个雕刻係先對人公仔開始，定定仔用佛像來做主題，加入布袋戲偶个元素呈現，在製作傳統項乜提高了難度。 原本是靜態的雕塑，怎麼從我這個動的布袋戲去融入？所以我就去研究說，我每件作品怎麼做，它才不會是一個擺拍的概念啊，它是一個動態的。 藝術家蕭英能就想到，愛在靜態个傳統項做出動態个呈現。面對這項看起來當困難个任務，開鑄造廠个劉富祥乜接下這項挑戰。 因為本這東西有講停動，吼，毋係講固定恁呢，其實也嘛一個挑戰啦。一般个作家毋會做這兜東西，毋會做麼个停動个，也一個挑戰。啊，其實做个效果盡好啊，係嘛？啊，佢个也，有陣嘛係也特色啦。 他們也是很有耐心哈，也是很刻苦耐勞，所以他們可以在我們每一個細節需要修整的時候，他們會幫我們一一完成哈。 你可能要從手掌先壓，然後再另外一隻手再輔助，把你的手指往上壓，把它壓實，然後壓實之後，你的這個細節就會跑出來。 傳統工藝需要有還較多新个創意，正毋會分人淘汰忒。鑄造廠也近年來有後生人加入。劉富祥个婿郎就係希望經過各種个平台對外多宣傳，分還較多个人了解這項工藝產業有幾珍貴个。還過開發了數百種新个紀念品，還加入了傳統，為屋下个產業做得行到還較長久。 我們就是在一個泥土板上蓋一個手印或者腳印，我們把它灌成石膏，因為石膏它年限，收藏的年限有限啊，所以你如果想要再放更久，你可以委託我們幫你做翻筒。 當然𠊎也後生个，也係願意來接𠊎，當然就同人𢯭手嘛。啊，幾多事情啊嘛，放分人自家去注意啦吼，去像該個DIY嘛，攏佢自家去主導啦吼。 有意義个事情，定著會繼續做下去。故所佢兜乜規劃加入觀光DIY體驗，甚至辦藝術結合公益个活動，包含了小朋友彩繪、石膏、塑模這兜，希望有還較多个人了解傳統鑄造个這項工藝。 我做了這樣的DIY可以留下來，然後成一個很好的回憶。對，因為我們做的行業其實很少人知道。我跟老闆的觀念是我們希望把藝術這個東西，把它向下扎根。 分大家印象較深个就講，你這个工廠，工廠做出來你就係工業，同𠊎个文化無麼个相關。啊，事實上，𠊎自家認定還係講，𠊎最主要係做藝術吼，藝術，啊，佮這文化有相關个一個行業。 結合傳統技藝同現代藝術創作个靈魂，傳統毋單淨係同藝術品个故事同價值保存還較長久，乜希望經過恁仔个工藝，同還較多人當好个記憶同故事相續下去。恁仔傳統毋單淨係傳統產業定定，係藝術同工藝價值个新發展，乜持續為也門藝術界个重工業加入新个生命。